계란 다 먹으려고. 야! 알았어. 이제 반말까지. 반말 진지하게 했어. 갔다. 생일 맞은 기념으로. 네네네. God bless you. 근데 그렇게 못했다는 게 이게 없네. 이렇게 십상홍을 바꾸면서 별자리 하나가 남는 거예요. 지금 공소가. 이게 우연찮게 십상홍을 바꾸면서 별자리 하나가 남는 거예요. 지금 공소가. 아, 재채기가 V앱 할 때마다 재채기가 안 나와. 아, 진짜 싫다. 또 갔어. 아, 어이없네. 재채기를 보내버렸어. 엽전은 다 변한 것 같아요. 엽전은 다 변한 것 같아요. 맞지? 스타일 TV를 봤는데 괜찮아요? 죄송합니다. 제 등에다가 좀 하지 마세요. 끔찍해요. 아니, 감사드립니다. 저희스 진짜 바쁘잖아요. 1년 스케줄이 거의.